별이 없던 시절엔 숨도 없었으며 무엇이 먼저였든 기나긴 어둠을 함께 버텨왔을 거라고, 사람이 나고 죽는 것 또한 별에서 왔던 숨이 되돌아가는 것뿐이라고 지금껏 믿고 있는 까닭을 나는 알지 못한다. 중력에 반하는 에너지로 무한 팽창을 거듭하는 우주를 떠올릴 때마다 인류의 시작 이래 무수히 생성되어 온 불멸의 숨, 그 수와 결코 무관하지 않을 거라는 막연한 믿음 또한 마찬가지인 이때 비행기로 날아도 1000년은 걸린다는 둘레의 VY 케니스 메이저리스 같은 별이 버젓이 존재하는 이 가늠키 어려운 우주를 채운 암흑 에너지와 암흑 물질의 밀도는 이미 두려움을 넘어 공포로까지 느껴진다. 가물거리는 것조차 누군가의 숨을 걷어가려는 별들의 은밀한 반응일 거라며 애써 별을 외면한 채 코를 움켜쥐고 숨을 참던 시절, 별똥별의 꼬리처럼 순식간에 나의 궤도에서 사라진 아버지의 사정을 헤아릴 겨를 없이 다만 어머니 몫의 시간을 책임지려 한 8살 때의 장한 기억이 아스라타. 뻥이지. 아빠 그렇지? 열변을 토하던 아버지의 움직임이 순간 얼음처럼 굳었다. 별이 총총한 이런 밤이야말로 우주를 엿볼 수 있는 절호의 기회라며 1천억 개에 달하는 각각의 은하계마다 존재하는 수억 개의 별 중 하나에 우리가 있는 거라고 양손가락으로 꼽을 수 있는 숫자. 그 이상을 내게 이해시키지 못한 아버지는 허공에 알 수 없는 그림까지 그려가며 설명에 열을 올리고 있었다. 아버지의 그런 모습에서 나는 문득 커다란 비눗방울 안에 작은 비눗방울을 수없이 만들어 넣는 마술 같은 묘기를 TV에서 보았던 기억을 떠올렸고, 그러다 더럭 대꾸한다는 것이 그만 아버지의 말문을 막아버린 셈이 되었다. 상상키 힘든 우주 때문만은 꼭 아니었다. 두툼한 큰 손으로 내 등을 쓰다듬으며 낯설고도 생경한 정겨움을 뜬금없이 드러내는 아버지에게 때라도 쓰고 싶은 투정이 불쑥 일었기 때문이었다. 턱 주변이 뻐근하게 조여들었고 가슴이 울렁거렸다. 무언가가 치밀어 오를 것 같았다. 벼르던 서러움이 느닷없는 행복과 마주치곤 어쩔 줄 몰라 하는 그런 형국의 느낌이었다. 그러나 아버지는 내 사정을 아는지 모르는지 그저 내색 없이 내 어깨를 힘주어 감싸쥐고는 다시 밤하늘로 시선을 옮길 뿐이었다. 나만 왜 쌍꺼풀이 없어? 코맹맹이 소리로 연이어 투정을 부렸다. 밋밋하고 두두룩한 내 눈두덩이 불만이어서라기보단 여간해서 오기 힘든 기회라 여긴 탓에 마냥 응석을 떨고 싶었다. 그러나 대꾸는커녕 꼼짝 않고 밤하늘의 별만 바라보는 아버지였다. 상관없었다. 나는 아버지의 어깨에 내 어깨를 더욱 바짝 붙였다. 그리고 아버지의 옆 얼굴을, 그 맑고 깊은 눈을 찬찬히 들여다보았다. 별빛은 아니었다. 시선 너머의 다른 무언가를 꿰뚫어보는 듯한 아버지의 몽환적인 눈을 비추고 있는 그 빛은 특별하지 않았다. 그저 골목 어귀를 밝히고 있는 방범등일 뿐이었다. 순간 섣부른 느낌이 일었다. 예고도 없이 며칠씩이나 훌쩍 집을 나가버리는 일이 잦았던 아버지에 대한 소박한 믿음 같은 거였다. 10중 8구 헛된 기대란 것도 알고 있었다. 억지스런 허상일 뿐 내가 바라는 실상이 되어준 적 없는 나의 믿음은 늘 그랬다. 기대하지 않는다는 것은 지쳐가는 것이라고 짐작하면서도 왜 나는 그런 공허한 믿음 따위로 나의 가녀린 동심을 지킬 수 있다고 생각했던 것일까? 나는 아버지를 잘 알지 못했다. 늦은 저녁 졸린 눈으로 잠깐 마주할 뿐인 과묵한 아버지를 파악할 재간이 있을 리 없는 그저 평범한 어린애였을 뿐이었다. 퇴근한 아버지의 저녁상에서 들려오던 달그락거리는 금속성 소리와 음식을 씹거나 삼킬 때의 그 소리는 마치 자장가처럼 늘 나를 홀렸다. 게다가 은근히 풍기는 아버지의 발꼬린내와 음식 냄새가 뒤섞인 묘한 화학작용의 향기를 도저히 당해낼 수 없었다. 그 조합은 참으로 강력했으며 거의 최면제였다. 아프지 않고서야 함부로 어른의 식사 자리에 누울 수도 없었던 단칸방 시절, 겨우 벽에 기대 앉은 나는 끝내 졸음을 이기지 못하고 무거운 머리를 이리저리 굴리며 저녁마다 아버지 앞에서 재롱잔치를 벌인 셈이었다. 그런 나를 보며 아버지도 혹 한 번쯤은 눈물을 쏙 뺄 만큼 커다란 너털웃음을 터뜨리지는 않았을까? 그리고는 비몽사몽인 나를 아랫목에 살포시 눕혀주곤 했던 것은 또 아니었을까? 정붙일 만한 기회조차 없어
때로는 대하기 어려운 친척 어른처럼 느꼈던 존재였지만 피부치를 담보한 착각이라도 좋았다. 버젓한 가족임을 치장하려는 장식 같은 가장이 아닌 동심의 시간을 지켜줄 아버지다운 존재가 다만 내게 절실했을 뿐이었다. 그러나 너무도 멀리 가 있는 듯한 아버지의 시선 앞에서 허울 좋은 둔갑을 부리려던 나의 기대와 믿음은 우주처럼 광활한 불안 속으로 자꾸만 내몰리고 있었다. 당신의 친부는 따로 있었어요. 분명 사고였지만 그의 죽음을 방관했노라고 자책하던 사람도 있었죠. 그는 내 어머니와 뱃속에 있던 나를 버리고 어느 날 당신의 양부가 되었죠. 운명은 그때 갈렸고 당신과 나는 거의 동시에 태어났죠. 나는 항상 당신을 떠올렸어요. 내가 불행한 만큼 당신은 행복할 거라는 증오심을 키우면서 말이죠. 저는 이해가 가지 않아요. 마치 당신 친부의 죽음에 대해 보상이라도 하려는 듯이 당신의 양부가 된 그와 기꺼이 그를 남편으로 받아들인 당신 친모의 의도를요. 그를 순순히 보낸 내 어머니도 마찬가지지만 누구를 만나야 할지 수없이 고민했고 오랜 시간이 걸렸지요. 누구를 찾으려 해도 그 길이 미로일 수밖에 없다는 생각에 말을 끝낸 그녀가 눈을 감으며 천천히 고개를 숙였다. 미로라. 순간 머리가 어지러웠다. 단어에 대한 감각이 부풀려지고 있었다. 그녀의 등 뒤에 있던 풍경들이 두루마리처럼 말려서 접히고 꺾이며 허공에 기하학적인 미로를 만들어내고 있었다. 그것은 마치 프랙털의 연속 무늬처럼 무한 반복으로 생성되어 온 공간을 채워나갔다. 완벽한 원형의 미로가 내 눈앞에 우주처럼 아득히 펼쳐졌고 그 중심의 핵은 그녀였다. 나는 정신을 차리기 위해 마구 머리를 흔들었다. 그녀가 나를 빤히 쳐다보고 있었다. 현기증이 여전한 가운데 그녀가 내게서 점점 멀어져가는 느낌이 들었다. 그것은 그녀를 둘러싼 거대한 미로들이 나를 향해 밀려드는 것이었다. 감당기 힘든 사실을 맞닥뜨린 청각이 빚어낸 이 엄청난 무의식의 시각화를 어찌해야 한다는 말인가. 광대뼈가 붉어진 마른 체격의 아버지는 평소에도 무뚝뚝했다. 하지만 목공소와 집 밖에 모를 만큼 가장으로서는 무척 성실했다. 그런 아버지에게 변화라는 것은 절대 어울리지 않는 단어였다. 그러나 어느 때인가부터 작은 변화가 일어나기 시작했다. 굳이 나를 데리고 집 뒤편 산비탈을 산책하는가 하면 밤하늘의 별들에게 비밀스런 시선을 던질 만큼 감성적이고도 친근하게 변해가고 있었다. 실로 내겐 놀라운 일이었다. 한동안 나는 별이 총총한 밤이면 골목 어귀에 나가 퇴근길에 아버지를 기다릴 정도로 그 변화를 반겼다. 같은 시기에 달라지긴 어머니도 마찬가지였다. 하지만 아버지와는 많이 달랐다. 저녁상을 받은 아버지에게 등을 돌리고 앉아 방바닥만 뚫어져라 보는 모습이 꽤나 위협적이었고 마음만 먹으면 금방이라도 뛰쳐나갈 듯이 엉덩이 한쪽을 들고 있는 것처럼 보였다. 둘 사이의 대화도 건조했다. 거절은 침묵으로, 동의는 끄덕이는 것이 다였다. 화난 것 같아 보이지는 않았지만 뜬금없이 얼굴에 거미줄이라도 걸린 듯이 찝찝한 표정들을 하고 있었다. 황당하고도 미심쩍은 이 상황이 나는 너무 괴로웠다. 대체 그들 사이에 무슨 일이 있는 것일까? 집안의 이상한 기류를 감지해버린 나는 절로 눈치가 늘고 말수는 줄었다. 학교를 마치고 집에 들어서기만 하면 숨이 막히는 것 같았다. 그때였다. 별안간 아버지가 내 등을 후려쳤다. 하마터면 고꾸라져 비탈을 구를 정도로 세찬 힘이었다. 놀라 휘둥그레진 내 눈앞에 아버지의 팔이 솥대처럼 솟구쳐 있었고 손끝은 하늘을 찌를 듯했다. 자신도 워낙 갑작스러웠는지 더듬대는 말투에다 심하게 갈라진 목소리였다. 저기를 봐라. 겨우 꼬리를, 그것도 아슬아슬하게 본 것인데 두 번째 유성이랬다. 밤하늘의 빛으로 선을 그은 듯한 잔상을 보고 내가 입을 다물지 못하는 사이에 아버지는 서둘러 눈을 감고 소원을 빌 듯 혼잣말을 중얼거리기 시작했다. 오늘따라 색다르게 느껴지는 아버지를 물끄러미 보던 나는
별똥별의 꼬리를 목격한 감격을 일단 접어야 했다. 미간을 찌푸린 채 입술 모양으로는 좀처럼 해독하기 힘든 주문 같은 것을 중얼거리는 아버지를 왠지 방해하면 안 될 것 같았기 때문이었다. 제법 갸륵한 생각을 한 것 같아 내심 뿌듯했다. 아버지는 나를 가뿐히 안아 올렸다. 별빛에 녹아든 스산한 밤바람이 얼굴을 스쳐 지났다. 내 높이와 달리 그 높이에서는 바람이 불고 있었다. 젖지 않는 물을 끼얹은 것처럼 생소하게 느껴지는 그 높이에서 불어오는 바람은 아버지의 바람 같았다. 비탈을 내려가는 동안 아버지의 눈빛을 쳐다보았다. 알 수 없는 소원을 미천 삼아 불어날 아버지의 비밀이 궁금했지만 나는 아무것도 묻지 않았다. 그 소원이 나와 같기를, 그 비밀들이 모두 나에 관한 것이기를 갈망하며 7년을 기른 알통의 힘으로 궤도처럼 둥글게 팔을 말아 아버지의 목을 힘주어 감싸 안았다.